안녕하세요, 은희입니다. 오늘은 충청북도 충주시에 있는 캠핑장으로 왔거든요. 여기가 보시는 것처럼 뷰가 이렇게 뻥 뚫려 있는 캠핑장입니다. 오늘은 제가 혼자 캠핑을 하지 않고요. 다른 한 분과 함께 캠핑을 할 건데 지금 오고 계세요. 제가 조금 일찍 와서 좀 기다리고 있어요. 네, 여러분, 제가 오늘 캠핑 하실 분은, 그거 이름 말해도 되죠? 네네네. 마순이님이라고, 저희 구독자분이신데, 저랑 인스타로 소통하면서 친해져가지고, 제가 캠핑하고 싶어서 오늘 같이 오게 됐습니다. 인사 반갑습니다. 부탁드릴게요. 마순입니다. 근데 저희가 오늘 처음 보는 거라서 네네. 다소 지금 굉장히 설레는 마음으로 만났어요. 쑥스러워. 우선은 빨리 피칭을 해볼게요. 저 어제 뭔가 꿈도 꿨어요. 아, 정말? 정말요? 난 꿈꿀 새가 없었다. 나는 잠을 제대로 못 잤어. 짠. 맛있는데요? 괜찮죠? 짠. 짠. 맛있다. 이게 뭐 갑오징어 초무침 그거야. 양념 진짜 맛있다. 아, 근데 순대 맛있네요, 이거. 근데 맛있죠? 아닙니다. 저희는 밖에서 먹다가 추워져가지고 제 텐트로 자리를 옮겼어요. 옮기면서 이제 정리를 한번 했는데 마수 있는 텐트 설치한 거 한번 보여드릴게요. 요렇게 블랙 캠퍼? 블랙 감성을 갖고 계신 분이십니다. 블랙도 이렇게 차려놓으니까 되게 예쁜 것 같아요. 세련됐어. 그리고 여러분, 이게 텐트가 블랙인데 면입니다. 겨울철 사용하기에 좋은 것 같아요. 다른 분들 이렇게 피칭하는 거 구경하는 거 되게 재밌는 것 같아요. 나랑 다른 어떤 조합으로 들고 다니시니까 그러다 보면 가끔 필요한 게 생기기도 하고 이렇게 난로 켜놓으니까 조금 따뜻해지기 시작했어요. 오늘 하필 좀 날씨가 갑자기 추워지는 날이어가지고 밖에 오래 있기는 힘들었네요. 팡 좀 살라고.
그러니까 있더라고요. 이게 그래가지고 된다. 짜잔, 양고기 사왔습니다. 전에 양고기 먹었을 때 제가 양을 너무 뼈무게 생각 못해가지고 막 부족했던 기억이 있어가지고 오늘은 좀 잔뜩 사왔어요. 아까 술 마시면서 얘기도 많이 하고 재밌게 놀고 있는데 재밌게 놀다 보니까 촬영을 많이 못하게 되네요. 열어야 될 것 같은데? 느낌상? 아이고야. 느낌상 열어야 될 것 같은데? 정복이 우리가 지금 화생방인데? 상태가 안 좋네. 저 뒷문 열어야 될 것 같은데 지금. 와, 맛이 안 춥죠 지금? 연희 캠핑에 연기 플러스 아니면은 한자구? 그래도 바람이 이렇게 한쪽으로 불어 다행이다. 지금 은희님 영상 네. 거의 안개 수준인데요? 뽀샤시하고 좋은데. 새로죠, 새로. 근데 새로 진짜 처음 나왔대. 짠. 쉬지 않고 먹는. 맛있어. 잠깐만. 기대하는 민트 젤리를 먹어봐야지. 어때요? 아니 맛이 없는 건 아닌데 음. 뭔가 치과에서 밥을 먹는 느낌이야. 이게 젤리라서 그런가 이런 시즈닝이면 좀 다를 수 있을 것 같은데 젤리 따로 노는 것 같고 고기 따로 노는 것 같은 느낌? 약간 좌측은 민트인데 우측은 고기? 이런 느낌. 맛있다. 아침을 먹으려고 하는데 제가 그동안 아침에 먹었던 메뉴 중에 가장 베스트라고 생각하는 메뉴를 준비해 왔어요. 맛있게 해보겠습니다.
주로 얼굴에 뿌리는 것 같은데. 바람이 불어서 날아가는 거 아니야? 얘가 안 떨어지는 느낌이네. 있으셔야 되나 보다. 일부러 좀 태운다던가 막 그렇게 보여줄 수 있는데 나도 진짜